सिंदूरा नदी हादसा, 4 दिन बाद सौभिक का शव बरामद। बदरपुर में शोक। बदरपुर के सौभिक सरकार का शव सिंदूरा नदी से बुधवार सुबह बरामद हुआ। रविवार को दोस्तों संग कालाइन घूमने गए सौभिक ने बहुत दोस्तों को बचाने नदी में छलांग लगाई थी, लेकिन वह खुद भी डूब गया। एसडीआरएफ ने 4 दिन की तलाश करने के बाद उसका शव बरामद किया। इस दुखद घटना से बदरपुर में शोक की लहर है। स्थानीय लोगों ने नदी किनारे सुरक्षा व्यवस्था की मांग की है। আমার নাম হলো মাধু দাস, বাড়ি হলো সোদপুর। আমি স্কুলের ছাত্র লই আইলাম দিতাম নদীটা পার করিয়া, এর মধ্যে এদিকে সাইডে একটা লাশ আর ডেড বডি। লাস্টটা এটা জায়গা কিতা পড়ছে? কোন জায়গা হইলো খেলমাপুর না পঞ্চম খেলমাপুর বাদে আয়া তারা কইলাম মনে একটা ডেড বডি ভাই আর তো বেজার মনে আইছে কে কইছে ফোন করো আইছে আপু দার গাড়ি পারে তানাত করছে ফোন তানা আইছে তানাত ফোন তানা এখন বর্তমানে যে লাশ আছে এখান কিতা খেলমাপুর না 5? খেলমাপুর 4 নে খেলমাপুর বুঝছি।